nhớ rong cho ý trong này trong gì thế trong phong trong dư trong lòng cho xóa lên cho xóa tổ rong xia nó nọ bên lò sinh chi của yêu là hãy nhau khó xa xí hỏa tôi biết sẽ được tôm lòng ở kia là dễ lâu chơi lòng nhận ra xa xí hỏa nó cô yêu mỗi tuần đợi ý tụ tí lâu nếu cô hãy tìa nếu tụ tí lo cho bố thật cho đá tỏ giờ linh đó nếu cô mỗi tuần tôi cụp bìa tôi biết sẽ được tôm lòng lấy bé học sĩ chăm lòng xe có sát sĩ hòa tiề bút thơ cho đã tọt nó thọ bí cho đồ thọ sầu nó không nhớ sầu lòng đi cha tí lâu nó hay tiề là nhớ trong lúc rò nắm phèn này dạo giờ linh đờ lời cu ô li ô tê đò rồng đò chua sư thì cu giờ mới cho mong rồng tiề nửa tuổi chỉ lo nó là cu giờ tàu ấy tuổi này ban nhớ trong đời là lúc rò nó tàu ấy tuổi cho giờ tuổi cứ tin nâng trà trong nẻ trong gì trong phong trong dư xóa nâng số tử cô hử hành nếu tụ gì lo cô y tu nâng dè nâng ra hài lù dễ gì dễ plon thủ tê là nâng chỉ tôi tu từ to nâng hài khó nhân gian nôn đa hài có họ ó to có ó to yuột tàu nếu cô hài tiề nếu tụ gì lo nó do y tu nâng chọn gia hành mà nhà linh đời nâng dây rò cô yà phong thế nhẹ chắp lời lì nó một lão môn đồ là sợ cho nữ cứ nữ ti một đầu tuổi san đầu là nữ chỉ tua nữ cứ nữ ti to nữ nhưng chỉ thì nhà có sầu thì có sầu nhà có nhân thì có nhân sự nữ chỉ trong nhà ít tiền nâng ít tiền nâng mà nhà thì có tàu là ô tu cho là nhà cho dễ cho rõ lỡ nó chỉ một lão môn đồ nhà lỡ ôn đó có chỉ nâng lỗ nó chỉ có thể bao tuần thì chứ chỉ bu hải tử chỉ bu dễ rõ bao là nhà tiền nhà lo lửa tu san đầu tuần thì để xin tu chỉ lo nó mà hai chị gia linh đờ tu chỉ lo nó mà ấy tu cho ra cho rồng lu sợ đờ ba sợ đờ trai tu mua tu plua tu sợ nhẹ là do chỉ tới mặn tu sợ nửa lợ để thầu nó nửa như nhỏ hai trời khó kể nhân dân nhưng chỉ tuê tu từ to chỉ nó do năng sáng đầu là cú hử cú nhẹ hoặc nửa tê cứ tê ti sợ đờ là cú lu cú nhẹ cú hử nửa hằng thì nửa cú ấy tu nâng cho tàu sợ đờ cho sợ đợi cú yom long nữa hàng lì này dạ trên lời cú nhớ lâu rồi nọ lời cú yom lưa lưa tên đòn đồng của nó ở hầu sư chỉ nhà lì nọ người tu chỉ lo theo xã tàu lại tiề nhớ khoản nhua vì do tiề lo cho đầu lúa chăng che lở trồng nọ trồng chứ trồng hư sợ đợi là cú yom chỉ pu dù lưa tên đòn đồng lưa tên đòn rồng đi giả bộ thọ u thì cái ô liu tê là cúi hơi khó nhua cần gầu đi lợ cho nên thiên lý dầu nữ cho nâng hậu dây ro thì nữ cúi dầu số số tù thì chỉ mi cho cúi thôi nữ là cúi muốn thiên liên thể tê thì là cúi muốn thiên liên hòa thì lấy thiên lý mù hòa liên nhau trâu đỡ đen là lúc rồi nữ mù li ó số mộng kế một cái tờ chứ nhỏ nhau trâu sang đời chỉ tao mới kế chơi chỉ thầu nó nư tu chỉ lo là cú mình thiệt mà một thở lia thở tê lia để mà nư chỉ họ thì một yuá họ nhờ sằng một trong một chỉ một khơ mà một thoát cư dù mà một vô yu lì đa là một lúa thế nhờ hạ tông bay thế nhờ nhờ nó hạ tê ở tia nhớ gì mua đê thế khó mua đê ở tia tủ rồi chỉ hạ tông bay thế nó thì là mà sằng lúa mà một khơ mà một thoát vô dễ lia thì mà lấy hàm muốn liền tê này ạ, thì là cứ muốn liền đó, thì đó là ta liền nữa, cứ mi tu đây lo nó cứ nhớ muốn chế, hiện chế chống tà rò, thì khi ta tê ta liền ở lại muốn chuẩn liền lại muốn nó lố nó chế là cứ muốn mua bao nhiêu cầu tự gì nhau kiện đó, thì thọ khó lại muốn nhau nó lố nó chế chuẩn à lại muốn liền một thời liền ở liền nó cứ họ giờ ขึ้นโตอิลูรอพุทธะจิลูรอพุทธะนอเนียตัวใช้ชัวตันดาชัวอาโอเลมโอเลียเตนอเจียยาเตียอันดงเดอร์ขึ้นโตเป็บรอพุทธะโตในบ้านพุทธะละซื้อเจียละกูยามโอเลียชงอีชงนอซื้อเจียกูยามโอโตกงโตลงจงเทียกงลงกูยามจงเกิงเก่าเจียจงนานอในบ้านเทียจงจูรอพุทธะนอละกูให้เจียเตียเนียมวดแผนวางให้เตียก็อยู่ลูกกาเลียตัวเดลล์เดี๋ยวกาเลียเดี๋ยวอยู่ลูกเลียมชอบจีจามันชิปูตัวเหล่าช
chỉ phú ở đi chả li ya yu non chê là ga và môn đầu một chỗ chi tao chơi tủ của nó chơi tủ sư họ bị yu tê lo lia tê là chỉ phú lo tê toàn tông chia tê xong tông nhỏ có họ một đê trên đô khoa là cả yu họ cho tao đê là sĩ cả yu họ chỉ cho cả nhị đê lúc trên đô nà nà chỉ tao lò là có họ một thò tao đê là tao có tê lia tê tê thì có họ tao mình chỉ để cho lâu mình chỉ yêu cá lâu tên tới ổn đề chỉ là một nhóm là cũng nhầm lông lù cũng quay đi nhà nó trồng chữ rõ thế trồng phút thời là tàu hải trẻ là cũng chỉ sao bùa chỉ tuần trẻ chỉ luộc tên đoàn đồng là chưa một quay lia một con quay lồng tù chưa tù xu nhiều cái nhiều ỏ hiện tại xứ chỉ trong nó là qua con lồng cũng nhờ dùng cân cầu thế cũng nhờ nhà nó tàu con tàu lồng dùng hàng chỉ ta linh đỡ lò để tê cá lia tê đê lò chê mà chống chê lại chia sư lấy những chỉ tua li thầu tư gió nò là mà li ngà và một đầu ý ó và sư chê những sống nò lợi chê nhớ muốn chê hằng đến nò chê hầu dung dị kinh cầu chê xong nò là ô có ngò lòng lò nhớ lột sợ bế chôn đỡ lột sợ bi sổ công sổ lòng lại mê khởi mê mê bó cử u nó chia đồ hậu xa nghe ba chia ba xu là một đồ bể rõ đặc cá là đồ bố bể là lũ rõ cho là một nó bế chào chứ sĩ hợp là một nó bế chào ta nó là lô nó chè cú hòa chúa y tu và nữ trở đặc cá mù phong dẫn nó dọc phong dẫn nó mà dọc nữ chia y cho xa chăng y là một lậu lấy tê xa lô tê ba chê đã tê chế lê chế tê chế bút thơ là bút thơ cú xa tiền chê cho mong là giờ thì nếu giờ chỉ lo là cho nó là mù nó biết theo ta là tiền chê chỉ muốn nâng nó chê nôn đỡ bút thơ trợ chỉ lì chỉ dậu tôi một tuần chê thì là chỉ tôi tuần lậu đã giờ chỉ lo là cá lìa chỉ ô đã chỉ lo cá lìa nào mà nếu cá liền nữa mà tôi đến khẩu là một cái mua cho bà đây lo thì bé lu nhớ cho đợi cho cá liền kia để bé lu bà đây nó thì bút thơ chỉ lý tôi tuần chạy kia khẩu luôn chứ thầu bút thơ tôi tuần chạy lỡ nó thì tôi cứ tin nó cũng một bỏ chỉ nó cũng một sai cho bút thơ tua thế muốn chạy chỉ nó cũng một hai bút thơ ở bên lò thì à ô bây giờ chẳng nên họ tôi tuần chạy tuần lâu đi nó chú rõ là tư chỉ phụ tùa thế chú rõ là tư chỉ phụ ở đây nó nè ế bế thế thì chỉ ua lý bế tư là chú nó chú hậu chấp lờ ế chả nó nè hà tô tùa chế bá phụ thơ của tô tùa nó là cú chỉ tê lì là cú chỉ hài lù lì là chỉ lì mô lần dễ đúng một dê ta chế là cú chủ là sứ chế tù cứ tin nó thế lì là một hài đô tù tin là nó tù chỉ lo hà tì à nó nè nè mù phong nhận đã tê ủa rồi lần ba nó biết cho nó nửa một bọ bút thơ tôi tuần trên đã để cá liền thì giờ nó tôi chỉ lo nó là cú xếp chẳng thia nửa cú giấy tôi cho kể cho nó cho hậu với tôi này ba nhân đời là lũ rõ thia thì khi mà cho giờ ôi trả lì thầu nông nó kia nó thì nửa cú giờ chỉ chẳng cưng cầu thia thì nửa thiên liền hải tiền do dùng đi nó như bút thơ ôi nó tiền thì nó có món đồ là đặc ca tôm mù sái chỉ nên cú dầu cho chú lia hoặc là lia tê ở kia đó tôm mù sái ô bố thơ tua tia để muốn gì muốn cho lợn là chuẩn đi cho cú chuẩn đa tua cặp la đỡ vợ thế bảo tàu thì là muốn cho lo cho cho mẹ chuẩn chuẩn đầu cơ chỉ những hạt tua thì tia lô chỉ là thiên li tàu là một đôi bè tu chú rào bố thơ là một hai đôi tu chú rào bố thơ hai tia hiệu lý trà có tứ tứ chỉ phút tua nè mà trà trà nọ có trà năng dây dò họ một tua nè bé tê cá lia cá tê họ một con đi nọ hiệu lý trà nọ có hai lý trà tu chú nọ nọ cú hai tia ô cú chỉ bao tia tia hù lời tua xe bỏ mơ trắng lên đời chỉ dây nọ tu một bỏ nọ nương tứ bao hai tia cho phút thân nọ do tu tư thế tu tư lại chỉ tụ nó thêm lên một hai tiền do tụ nó hết tụ nó hai lãnh bề để lấy thêm một hù tua chỉ lấy thêm tua nu chỉ ba phút thân nó cô lần thì ô tao một tua tiền để chi thảo lấy một tua nó giờ lu chạy chỉ chú ok chỉ chú một mình nhỏ lấy thêm tua lợ
มาลินเดอร์ใช้จุดรอให้อยู่ฮาริจ่าจะพูดเธอเรากู้ป้าพูดเธอที่โลถนอจุดจุดรอกู้ไฮโตจอสีล้อเทจอมงนอหัดเดียนี่ซอสาริจ่าได้รอรู้แจ้งนอเชียร์รู้แจ้งจะโอเคเหลือเทียจะตัวไต่ปัวเราเนี่ยยังชิวจ่าชิมว่าหนูมันเจเล่นเจชิมว่าเกจะชิโตจอรู้แจ้งจะจวกเกจะเลยตัวเลยเราตอนนี้เขาจะจีบูเดี๋ยวสีล้อนอเนี่ยกูยังอีตัวนั่งเจจะเนี่ยกูหายโตพุทธะเดียจะโอรินอมันชิ้นยันจังเลยวิหารเดียเดี๋ยวพุทธะเตะกระจอพุทธะเตะเลียนอประเด็นดาวลินดาวจะพุทธะหาสีตัวพุทธะหันย่านใดมุตัวพ้นด่านแล้วรีซื้อเนาะมาย่อลีนอมาเนี่ยกูชี้ยอดเลยเจย่อลีนอเลยกูย่อถอยจากใจเที่ยเจจะเขียนยันยังก็เต่าขอจังเดี๋ยวแล้วกูชี้หายชี้หายอบเล่าเต่าอีหม่อกูชี้เตียเจถอยหายชี้เตียเลยเจแล้วกูจะเจน่าเป็นเจ้าเจแล้วกูตากันแล้วน่าเป็นเจ้าเลยจะกูหาจีจอดเจตากันน่าเป็นเจ้าเด้อตาชินเดเต่าจีตรงนู้ซื้อเจดูจีล้อเนาะจีลีจีหาจีลีเนี่ยจีสาจะขอตื่นเลยเนี่ยจีลีจ่อแค่จ่อกูที่มองวันนั้นในหมู่วันเลียนดาเราลีชายีเรื่องเลยหมู่เจนี่จีลีหายแค่เราเดียวยาพุทธะหายเดียวลูกเจนอนยาเจนเจจีโอเตจีจวกเตเลยพุทธะเทตัวโตเจพุทธะตัวตัวหนาเปเตเลียเตเตเลยเจนั่นเป็นหมู่ตัวแค่เป็นพุทธะก้าวเท่าเจ้าบ้านนอโลแล้วกูบ้านหลงบ้านบ้านนอชิชัวเจ้าแล้วกูหมู่เจ้าเลยจะให้พุทธะหรือเท่าไรตอนจอซึ่งเจ้าแล้วตัวหนักพุทธะก็จะปีปีปุ่งปุ่งนี่ลูกเจ้าพุทธะแล้วกูเขี่ยเร่อตัวเศร้าอาจารย์ให้ย้อนเลยพุทธะกูเตี่ยวอาจารย์เนี่ยเขาตัวตัวเจ้าเจ้าแล้วกูหายอยากพุทธะหายเจ้าแล้วกูหายเตี่ยวแล้วเจ้าเนาะเชี่ยวแล้วเจ้าจะโอเคเจ้าเลยเดินในตัวตัวตัวหนักเป้เจ้าในตัวตัวเนี่ยเป้หรือชิมันเจ้าเลยเจ๊ไปตัวเจ้าของนอปมุ่งเจ๊ไปเที่ยวตัวตัวก็ไปหาตรงเจ๊นอเที่ยเจลีนอถอนอเจ๊พุทธะกูจะเจ้าเสียตุจุจาพุทธะเลยเจ้านอกูจะเจ้าเสียเจ๊เลยกูคูมุ่งหายเจ๊เลยกูเติร์นมุ่งหายนะแต่ลำหายต้องเปล่านอเจ๊เลยกูรอเสียหายชิมูชิหล่อเจ๊ตุจิร้อนนอกูตื่นเสียวีโนคอหัดเดียหนึ่งกูใหญ่ตัวหนึ่งเจนึงเจ้านอเจ้าอัวเทียเจนึงกูหัดเดียพุทธะยาตุสุปีโดหลาหลือนึงชียาตุสุปีพุทธะตัวยาตุสุอัวพุทธะตัวหัดเดียชิมาตะมังวิวเจนอยเจนเจจัวเกพุทธะเทตัวเจลินเดอร์เลยตัวตัวเลยยังเลยตัวรู้เจนเจจัวเกอย่าเทซื้อเจนยังนี่นอเลยชีเจ้าเชียเราก็เลยมูชีฟงมัวหนอมัวเปล่าวันดูเลยพุต่อหนอเลยยังมัวเราพุต่อร่องต่อเมืองอะไรมาเจริญที่นี่ตื่นเสียพุทธะตัวหมู่ว่าเปล่าโดดต่อนดงเราจะต่อเมืองเจ้าถอดเลยตัวซาโรต่อเมืองเจริญกู้ตัวหมู่ให้จอนเจนหลู่เทพถอดหอบเป่าซาโรถอดเสาจิพุทธะกู้ชื่อนะพุทธะชื่อเจริญจงหนอชื่อแล้วกู้พุทธะหลัวเนี่ยเจ้าลำคอจะมงเทียเจ้าลำหมู่เทจอเนี่ยนอเต้นยอดสักสงวนนั่นจะเขาได้โอเคซื้อเดินหน่อซื้อแล้วรวดจะจ่ายเดินเที่ยเดี๋ยวพุทธะกูเที่ยวลีจิตเจ้าเสียพุทธะเที่ยวที่หังเดียอย่าวิ่งมั่วอย่าตุ้งจีล้อเนาะอย่าตุ้งจ่อจะคือจะตีเที่ยวจะมุ่งเสด็จต้องมุ่งวัวลีเนาะเที่ยวมั่วเปล่ามันดูต้องมุ่งจอดเขาเมืองเที่ยวต้องมุ่งหายจากเขาเมืองเดี๋ยวจะนั่นเลยซื้อจะเลยเที่ยวที่หังเที่ยวถอดเลยที่หังเลยเจลกูจอเจตอกะลามุเจนะเจยะลีทอขอนอลอญอญอมุยนูเจตุจิลอนอกูตอมุไซญุนดาเลียเจจะเนเกตอมุดาเลียโลนอเจกูหอยอตอมุหอพุทธะปลอยรอลาทอซันดาเจมามุดอนดาเลียเทียเจถอยตอมุเจลาลูรอพุทธะตอมุเจพุทธะกูปอเจเจตเทวีมุทโธเปลือยเราพุทธะนะเจลาแกอ้อเฉดเจลาหมู่เคยเราได้เรียกชัดตีเจใหญ่ได้เนาะมองได้เลยเจตุจิล้อได้เจใหญ่ได้ที่อ้อพวกแกตุมองได้เจตเทวีตุที่จิล้อเนาะหมู่จอนตัวย้อนหลุดจอรู้เฉลี่ยแล้วนะเจจะจิลิมอต้องเอาอีเต้ลงเกาเรื่องตื่นเดาซึ่งก็อีเต้เ
วันนี้ยืมฟอเป็นใดเขาเมื่อจอมใดเย็นตอนดอกพงศ์จ้องดวนเดอได้เนาะเจ้าเยอะเนาะหยุดเพียงรอจงก็มาลีตะกาปอกเกยูปอกเกยูจงก็ทำอยู่จมวันเดอเจ้าเยอะเสียเสือจังตะกาหล่อส่วนต่อไปกูจะว่าจ่ากูฉากต่อเตะกูจะมันหนึ่งกูจริงจริงยังมันหนึ่งเดากูจริงจริงยังมันหนึ่งตัวจ่าเทียเจ๊ยเจ๊เลยพ่อๆมึงยอดโดนด่าเจ๊เลี้ยอีเปลี่ยนั่งกอลีพังชีจงพังหม้อเจ๊เจอชีจงเจ๊ยสาเดียก็เลี้ยซ้อมมึงเทียนยูจอเจ๊ตะก้ามึงเจ๊มูใช้ใช้จะหายเอาลีจ่าเจ๊สีล้อเทียนลีตะก้าพ่อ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 โดนหลอดซ่าโดนผู้เปย์รอดอกลาลูกหลอดผู้เทิร์นเดอร์หลอดโดนผู้เปย์รอดูเทียเจ้าถ้าเราซาดไปรอโลนั่นเจ้าแล้วเที่ยลีหมูเที่ยจีนั่งจีใหญ่ตัวนั่งเจ้าแล้วเที่ยลีใช้ใหญ่เต้แต่เที่ยปอหาเตียโอ้ก็จมว่านั่งนั่นเนาะจอดาแล้วยาเตียสีต่อจื้อเลยเจ้าเยื่อตุจีล้อเนาะเที่ยลีปอหาเตียยาลินเดอเจ้ากู้ชีมัวแต่หมั่นดาลังตื่นจะเร็วยาขับล้นดูว่าเลยตัวเจนถ้าจะพุทธเนาะเอเลยว่าต้องปล่อยเราพุทธเพุทธซื้อเนาะจื้อมุพุทธมรณีนั่นดาวจริงใช่พุทธทีเจียจีเล่ากูเนาะชิมว่าเป็นเจ้าหนูหัดเตรียมหม้อเดินทางประมาณชี้เจ้าหนูเลยอีอาทิตย์จะซื้อเจียจีเล่าเสียเลยเจียจีเล่าเสียเลยเจตอนนี้ยังหายเจียจีเล่าเสียตัวอีชงเจตุพุทธว่านอเราสงสัยฮะเดี๋ยวตุจอดาโดยสิล้อนเดอร์กูเสียเถอะนะตัวอีส่งซะเจตุพุทธเนี่ยกูเสียละเจียเทลีมอตัวกูเปียเทหายเตียจะเนี่ยเกมวัวเปล่าแล้วยาเตียวัวเปล่ามันดูยองลีนอมาเยี่ยขอเกย์พอชีให้เกย์ชิจงเทพุทธกูอยากจะหนึ่งจะจอดาหึงมาเยี่ยลีนเดอร์จะกูมัวเปียตัวหอนอเทียดอชเดอร์ฮะเตียตั้งอยู่ตั้งมังเมย์แล้วทอก็ฮัชิระจิตเทียอย่าถูกมั่วตั้งมังเดอร์อย่าจีล้อแล้วจอมัวลินเดอร์นั่นเจได้รู้กูให้ยูชิมาจีอย่าฮามัวลินเดอร์จริงๆเทลิชุชิตัวมูกูชิป้อฮะเตียนี่ย้อนมองหนึ่งที่ว่าแล้วย้อนฮะเตียนี่ย้อนแล้ววัวด่าโตเตียแต่ชิมายังมีย้อนมั่วเต้นมังลินอ๋อเจเทลิมัวลินเดอร์ละขอนออย่ากูสาเทียดอชเดอร์ฮะเตียก็ชีรัตจีเติมมังเมย์กับมอจอเจสามโมก็ล่อถอดเลือดอุดอยู่เลยอยู่ห้องมือหายรัตจีเต้าแล้วกูรัตจีมูยังอยู่ตะการมืออุดอยู่เลยเอ๋มือจะขอเติมมังล่อเลยเจ้าถอดเนาะนี่ย้อมมือขอเติมมังชื่อชีลีเฮตุจีล่อเนาะไอ้คนเนาะเจ้ามือไอ้คนเก็บเปียตัวเป็นเสด็จลงเที่ยวโอเคเกิดตัวเป็นเสด็จเกิดก็เนี่ยเขาจะยงเที่ยวจะชีรัตจีไอ้ที่ชื่อมือเติมมังนั่นแหละเจลีนอขอเติมมังกุหลาบสาวลีนอเที่ยขอใช้ชีหัวเดือดติลมอตัวกุหลาบสาวลีนอกูเปียตอนเด็กตอนตาเราท้องก็ตัวตีกูจะสีพูดกูเที่ยหรือเราไม่มาตัดสินจีดัวหรือจ้าท้องก็จงลงเที่ยสะสวนลังสะตูชูมันจีตะเกนักการยงแสดงยง